기침, 가래, 해수. 기존 의료의 뛰어난 검사와 처치를 통해서 여러 가지 시도를 해보셨지만 반복되는 기침과 가래 등으로 힘드시다면 동양 한의원의 해수시통에 도움 청하십시오. 기침과 가래는 단순한 증상이 아닙니다. 기침과 가래를 통해 기관지, 폐 등의 호흡기 기능과 점막의 상태를 추론할 수 있습니다. 이러한 기침과 가래의 양상이 오랫동안 지속된다고 하시면 질환의 이완뿐만 아니라 일상의 삶이 힘겨워지신다고 하십니다. 감기 이후에 기침이 낫지 않습니다. 어느 순간부터 기침이 잦아지더니 점점 더 심해지십니다 등등 다양한 증상을 호소하시는 만성기침에 대해서 해수시소탕이 근원적으로 도와드립니다. 만성가래에 대해서 해수시소탕이 근원적으로 도와드립니다. 만성적인 기침의 경우에는 기관지, 폐의 문제뿐만 아니라 다른 2차적인 문제가 같이 겸해지는 경우가 많습니다. 기관지 및 폐의 염증 등을 치료하는 것만으로는 근원적인 치료가 어렵습니다. 오랫동안 기침과 가래 등으로 힘겨우시다면 해수시소탕의 근원적인 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.